మీకు తెలుసా, నా వెనకాల ఉన్నవే కౌజు పెట్టలు. వీటినే ఇప్పుడు రెస్టారెంట్‌ల్లోనూ బార్బిక్యూ అవి అని చెప్పి అమ్ముతున్నారు. ఇది ఇప్పుడు మనం వీటి గురించి తెలుసుకోవాలనుకుంటే, ఇది చూడడానికి చాలా చిన్నగా ఉండి, చాలా యాక్టివ్‌గా ఉంటుంది. ఇప్పుడు వీటికి మన బాయిరల్ కోడిలాగే కూడా ఫాముల్లో వేసి పెంచడం అయితే జరుగుతుంది. కానీ దీని యొక్క మీట్ వచ్చేసి చాలా ఔషధాలతో కూడిన చాలా న్యూట్రిషన్ ఫుడ్ అనమాట. అండ్ పాతకాలంలోనే దీని మాంసం కూడా చాలా గొప్పగా ఉపయోగపడేదని చెప్తారు. కానీ ఇప్పుడు ప్రజెంట్ ఇది